నమస్కారం అండి, వెల్కమ్ టు మాయాస్ కుకింగ్ హబ్. నేను మీ మౌనిక. ఇప్పటివరకు ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్టయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సపోర్ట్ మీ. సండే వచ్చిందంటే చాలండి మనందరికీ మొదటగా గుర్తుకొచ్చేది నాన్ వెజ్. ఆ నాన్ వెజ్లో చికెన్ అంటే అందరూ ఇష్టపడుతూ ఉంటారండి. అలాంటి చికెన్లో మనం చాలా వెరైటీస్ చేసుకుంటున్నాము. అందులో ఒకటే గ్రీన్ చికెన్ అనమాట. ఇందులో ఎలాంటి ఫుడ్ కలర్ యూజ్ చేయకుండానే మనము గ్రీన్ కలర్లో వచ్చేలాగా చికెన్ని రెడీ చేసుకోవచ్చు. దానికోసము మనము 1/2 కిలో వరకు చికెన్ని తీసుకుందామండి. దీనిని నీట్గా 2 టైమ్స్ వరకు సాల్ట్ వేసి వాష్ చేసి పెట్టుకున్నాము. ఇందులో 1 టేబుల్ స్పూన్ సాల్ట్, అలాగే 1 చెక్క వరకు నిమ్మకాయని తీసుకొని రసం యాడ్ చేసి పెట్టుకుందామండి. ప్రతి ముక్కకి కూడా అంటేలాగా కలుపుకొని పక్కన పెడదాము. ఇప్పుడు దీనికోసము ఒక ప్యాన్ పెట్టుకొని అందులో జీడిపప్పు 5, బాదాము 5, ఇలాచి 3, లవంగం 3, స్టార్ ఫ్లవర్ 1, జాపత్రి 1, మరాఠీ మొగ్గ 2, మిరియాలు 1/2 టేబుల్ స్పూన్, జీరా 1/2 టేబుల్ స్పూన్, గసగసాలు 1 టేబుల్ స్పూన్. వీటన్నింటినీ కూడా లో ఫ్లేమ్లో మాత్రమే రెడ్డిష్ బ్రౌన్ కలర్ వచ్చేంత వరకు నిదానంగా వేయించుకొని చల్లార్చుకొని ఒక మిక్సీ గిన్నెలో తీసుకుందాము. అందులో 1 కప్ పుదీనా, 1 కప్ కొత్తిమీర, 1/2 కప్ పాలకూరని తీసుకోవాలి. దీంట్లోనే కారానికి సరిపోయేంత వరకు కూడా పచ్చిమిర్చిని యాడ్ చేసుకోవాలండి. దీని మొత్తాన్ని కొద్దిగా వాటర్ యాడ్ చేసుకొని స్మూత్ పేస్ట్ లాగా రెడీ చేసి పక్కన పెట్టుకుందాము. మనము లెమన్ సాల్ట్ కలిపి పెట్టుకున్న చికెన్ ఉంది కదండి, ఈ చికెన్ మొత్తాన్ని కూడా మనము రెడీ చేసి పెట్టుకున్నటువంటి పేస్ట్ని కలిపేసి పెట్టుకోవాలండి. దీన్ని ఇలా కలిపిన తర్వాత 1/2 అవర్ వరకు ఫ్రిడ్జ్లో పెట్టుకోవాలి. ఇప్పుడు ఒక ప్యాన్ పెట్టుకొని అందులో 3 టేబుల్ స్పూన్ వరకు ఆయిల్ తీసుకుందాము. అందులోనే సన్నగా తరిగినటువంటి ఒక ఉల్లిపాయను కూడా వేసుకొని రెడ్డిష్ బ్రౌన్ కలర్ వచ్చేంత వరకు నిదానంగా వేయించుకోవాలండి. మనం ఇలా కలర్ చేంజ్ అయ్యేంత వరకు వేయించుకుంటే మనకు కర్రీలో పూర్తిగా కలిసిపోతుంది. ఇప్పుడు 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, కరివేపాకు కొద్దిగా వేసుకొని మనం 1/2 అవర్ వరకు ఫ్రిడ్జ్లో పెట్టుకున్నటువంటి చికెన్ ఇలా రెడీ అవుతుందండి. ఈ చికెన్ మొత్తాన్ని కూడా మనము ఆనియన్స్తో పాటు కలుపుకొని మీడియం ఫ్లేమ్లో మూత పెట్టి ఒక 2 to 3 మినిట్స్ వరకు ఉంచాలండి. ఇలా ఉంచిన తర్వాత మనకి కర్రీలో ఆయిల్ సపరేట్ అవుతూ ఉంటుందండి. ఇలా ఆయిల్ సపరేట్ అవుతూ ఉన్నప్పుడు దీనికి 200 to 250 ml వరకు మనం వాటర్ని యాడ్ చేసుకోవాలండి. ఇలా యాడ్ చేసుకొని మూత పెట్టుకొని 10 నుండి 15 నిమిషాల వరకు ఓన్లీ మీడియం ఫ్లేమ్లో మాత్రమే మధ్య మధ్యలో కలుపుకుంటూ ఉడికించుకోవాలండి. ఇలా ఉడికించుకున్న తర్వాత మనకి కర్రీ అనేది కొద్దిగా చిక్కబడుతుంది. ఇలా చిక్కబడిన తర్వాత 1/2 కప్ వరకు పెరుగండి, పుల్లటి పెరుగును చిలికికొని వేసుకోవాలి. సాల్ట్ని కొద్దిగా వేసుకోవాలండి. మనం ఫస్ట్ చికెన్కి సాల్ట్ యాడ్ చేసి పెట్టుకున్నాం కాబట్టి టేస్ట్ చూసుకొని యాడ్ చేసుకోవాలి. అలాగే 1 టేబుల్ స్పూన్ వరకు ధనియా పౌడర్ని కూడా వేసుకొని లో ఫ్లేమ్లో 2 మినిట్స్ ఉడికించుకుంటే మనకు కర్రీ అనేది రెడీ అయిపోతుంది. ఇప్పుడు మనం చికెన్లో నుండి ఒక పీస్ని పక్కకు తీసుకొని ఇలా స్పూన్తో కట్ చేస్తే స్మూత్గా కట్ అయిపోతుంది. అంటే మన చికెన్ అనేది పర్ఫెక్ట్గా రెడీ అయిపోయిందండి. దీంట్లో మనము కారము, పసుపు అనేది యాడ్ చేయకూడదు. ఓన్లీ పచ్చిమిర్చి కారం మాత్రమే యూజ్ చేయాలండి. కారంని, పసుపుని యూజ్ చేయడం వలన కారం అనేది గ్రీన్ కలర్గా కాకుండా డిఫరెంట్గా వస్తుంది. ఒకవేళ మనకి చికెన్లో కారం అనేది తక్కువగా ఉంటే పచ్చిమిర్చిని సన్నగా తరిగి వేసుకోవచ్చండి. కారం మాత్రం యూజ్ చేయొద్దు. దీనికి కొంచెం ఆయిల్ కూడా ఎక్కువగానే పడుతుందండి. పర్ఫెక్ట్ థిక్నెస్తో చూసారు కదండి ఎంత పర్ఫెక్ట్గా చేసుకున్నామో గ్రీన్ చికెన్ అనేది. ఈ రెసిపీని మీరు ట్రై చేయండి. మీకు ఎలా వచ్చిందో కామెంట్ బాక్స్లో కామెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా వీడియో నోటిఫికేషన్ మీకు రావాలి అంటే బెల్ ఐకాన్ ప్రెస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.